안녕하세요, 달려라순입니다. 오늘은 LED 선풍기를 이용해서 임영웅 선풍기를 만들어 보겠습니다. 준비물은 여기 인터넷에서 주문이 가능한 LED 메시지 선풍기입니다. LED 메시지 선풍기에 여기 컴퓨터에 USB 포트가 있는 데다가 이제 꽂으시면 연결 가능하고요. 또 동봉된 CD에 있는 프로그램 메시지를 입력. 임영웅 사랑의 별빛 같은 나의 사랑아, 이런 것을 입력하시고요. 글자 나오는 거를 상하 360도 회전, 자유롭게 방향 조절, 휴대폰 보조 배터리로 연결 시 야외에서도 사용 가능. 를 열어볼게요. 짜자잔. 이렇습니다. 여기 뒤에는 이렇게 펜만 사용할 때는 이쪽으로 딱 누르시면 되고, LED하고 펜하고 같이 할 때는 이쪽으로 하시고 하면 되겠네요. 자, 일단 준비물은 LED 메시지 선풍기, 또 임영웅 스티커. 여기에 LED의 메시지는 여기 잭을 꽂아서요 입력하시면 됩니다. 입력을 해볼까요? 한글, 영문, 특수문자 7가지 색상. 어떻게 변신할까요? 한번 해보겠습니다. 뭔가 사랑하는 사람을 위해서 뭘 만들고 사랑하는 마음으로 이제 만들고 하는 것을 하니까 정말 기쁘네요. 일단은 임영웅 스티커 붙였습니다. 벌써부터 임영웅 스티커 됐습니다. 아니, 벌써부터 임영웅 선풍기 다 돼갑니다. 그 다음에 입력을 하고, 짜자잔. 이제 나만 믿어요, 하트. 이제 나만 믿어요. 와. 우리의 히어로 임영웅. 오. 야, 밖에서 또 안으로 촤 글자가 나오고. 와. 건강하고 행복하세요, 건행. 너무 좋다. 샤샤샤샤샤샤. 별빛 같은 나의 사랑아. 이 너무 빨리 돌아가네. 야, 사랑아 사라지고, 감성장인 히어로 임영웅. 너의 모든 것을 응원해, 하트뿅. 신기하다. 영원히 임영웅과 함께 갈게. 히어로 임영웅 사랑해. 감성장인 임영웅 돌아갔고, 임영웅 사랑의 건행 요 돌아가고. 와, 이쁘다. 컴퓨터에서 앉아서 이렇게, 와,
예쁘다. 히어로 이제 나만 믿어요. 와. 달려라 순이 임히어로. 달려라 순이 임히어로. 건강하고 행복하세요. 건행. 멋지죠? 아유 시원하다. 별빛 같은 나의 사랑아, 별빛 같은 나의 사랑아, 당신은 나의 감성장인 히어로 임영웅. 아이 선풍기 놀이 재밌다. 이제 나만 믿어요. 와 이거 신기하다. 달려라 순이 임히어로. 잘 보여요? 임영웅 선풍기 완성. 너무 좋네요.